노산 12주차 촬영 시작하겠습니다. 이것은 무엇입니까? 유모차잖아, 유모차. 아, 유모차입니까? 유모차가 어디서 났습니까? 나눔에서 받았습니다. 아, 어디 나누면서 받았습니까? 당근. 아, 이거 특정 업체를 홍보하면 안 됩니다. 아, 그 주황색. 딱딱한 주황색 야채 그 상표를 얘기하는 거군요. 상태 너무 좋아. 너무 와 완전히 감사하다. 유모차 상태를 한번 보겠습니다. 세탁하면은 괜찮을 것 같아. 이거 세탁해야지. 아, 이것도 세탁할 수 있습니까? 네, 그럼요. 언제 올린 거를 언제 가져온 겁니까? 26분 전에 아, 26분 전에. 참 빨리도 가져왔네. 알람 설정해놨습니다. 육아용. 아, 육아용품 알람 설정, 젖병 소독기, 젖병 소독기, 바운스, 바운스, 기저귀. 기저귀, 그다음에 또 뭐지? 카시트까지 카시트. 이제 가지로 갈 예정이에요. 아, 가져 다 나눔으로. 나눔으로. 언제 가져갈 예정입니까? 월요일 날 우리 가게 쉬는 날. 아, 월요일에 갑니까? 이거 너무 괜찮다. 아, 진짜 네. 좋네. 이걸 새 걸로 사면은 한 몇십만 원은 비쌉니다. 네, 들 것 같습니다. 아무튼 오늘 좋은 득템했네요. 우리 아기용품을 득템해서 우리 잘 쓰고 기분이 이거 좀- 나눔합시다. 잘 쓰고 팔면 안 됩니까? 이거 나눔 팔아도 한 몇만 원은 받을 수 있을 것 같아. 상태 너무 좋다. 이게 분리가 되는 것 분리가 같아. 돼, 아, 이렇게 든 네, 이렇게 이렇게 들 수도 있군요. 아, 저 비닐봉지는 바닥에 깔아놨는데 유모차만 가져오면 너무 새침할 것 같아서 비닐봉지까지 같이 잘 가지고 왔습니다. 사용하셨다. 잘 사용했네 진짜. 이게 맞나? 이거 반대인가? 아니야 반대요. 아니라 맞아 이거 너무 이쪽에 걸리게 돼 있구나. 근데 이거는 살아야 새로 하나 사든지 해야 되지 않을까? 이거는 조금 살짝 찝찝하지 않나? 이거 사든지 보자. 나는 세탁해야 사용해도 되고 그거 하고. 그래, 깨끗하게만 세탁된다면은. 기용인의 찬스를 써야겠습니다. 아, 크리트 아, 프로가 특정 업체에 언급하지 마십시오. 친구하고 일을 합니다. 직원가로 세탁을 할 수 있습니다. 깨끗하게 세탁해 주는 업체에서 일합니까, 친구가? 거기서 세탁을 좀 몇 개 해야겠다. 그래. 알겠습니다. 바운스란 거 전부 다 그렇게 해야 되겠다. 바운스는 뭡니까? 그 애기 놓고 이렇게 흔드는 거 있습니다. 바운스도 또 나눔으로. 네, 얻었습니다. 그것도 월요일 날 받으러 가는 월요일 겁니까? 받으러. 알겠습니다. 일단 좋은 아기용품을 유모차를 득템해서 기분이 좋아진 우리 노산 산모. 갑자기 입덧이 사라지네. 입덧이 사라졌습니까? 입덧이 기분에 따라 또 영향을 받습니까? 되게 큽니다. 되게 큽니까? 알겠습니다. 사진 촬영해서 보내줘야지. 잘 받았다고. 나까지 나오면 안 되겠죠? 비닐 좀 치워주십시오. 네. 됐습니다. 노산 남겨줘야 돼. 노산 12주차 촬영 여기서 종료하겠습니다.